สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนนำเด้อจ้า บ่ว่าสิเป็นฝั่งไทยหรือฝั่งลาวเด้อจ้า หรือต่างประเทศ กะหยัง ก็ดี มื้อนี้ได้เป็นเมนูหยังครับ มื้อนี้จัดมาสู่พี่สู่น้อง เป็นสีดำๆแนวนี้ เพิ่นเอิ้นว่าหยัง น้องวุ่นน้องวายครับ น่องงัว โอ้ย น่องงัวครับ แผ่นมักกะสาใหญ่ๆ ทั้งพี้กะฮากกล้วยมัน ค่ะ โอ้ย ต้มใส่อันส้มเสี่ยวครับ มื้อนี้เอาส้มเสี่ยวเฮ็ดส้มครับ แซ่บๆ มื้อนี้ แจ่วบีขมๆ ครับทางนี้ แจ่วบี แกมผักกาดหินแหน่ ผัก ผักแค เออ ผักแพว แซ่บๆ ครับมื้อนี้ มีผักบัวนำ มีหมากอันถั่วปีครับ บ่ให้ถามน้องวุ่นน้องวาย สิให้ถามไผครับ อยู่นำกันสามคน มีผักชีลาวนำ ครับ มีผักชีลาวนำ ต้องถาม กินกับข้าวเหนียวเนาะ อันน่องงัว น่องงัวออกใหม่ครับมื้อนี้ ออกเองเลยเพิ่นว่า งัวพันธุ์ คือมักกะสาใหญ่แท้ นี่ครับ ผักชีก็มี เก็บขึ้นในผักบัวสิตก มื้อนี้หนาวแฮงครับมื้อนี้ เบิ่งโลด มีแต่ผู้ใส่เสื้อแขนยาวครับมื้อนี้ นอกจาก มาพี่น้อง มาใส่แซ่บๆ นำกันครับ จีกเอาเลยเด้ จีกได้อยู่บ่ ได้จ้ะ เอา ลงมือเลยครับ มันสิสายไปโรงเรียนมื้อนี้ ข้าว ของไว้ แจ่วกันอยู่ทั้งพุ้นได้ยือเอา แซ่บบ่แซ่บเบิ่งเอาครับ น้องวุ่นน้องวายว่าบ่เคยกินคือกันว่าซั่น เทื่อแรก พ่อดำเทื่อที่เท่าใดแล้ว พ่อดำหลายเทื่อแล้วครับ พ่อดำใหญ่แล้ว นี่ ดึงเอาเลย ดึงเอาเลยบ่พ่อดำ งั้น เอา ดึงให้ครับ ดึงให้นี่ ฟังเสียงกอดเลย มื้อนี้ให้จักโลก โอ้ ล้านโลกเลยแหละครับมัน พ่อดำยังบ่กิน นี่ กิน แจ่วขมๆ ครับ มา คือสิฮู้เด้อแท้ ผักแพวเอามาแกมเอา ดึงบ่ออก บ่ได้ซอยมา ย้านพี่น้องบ่เห็นว่ามันใหญ่ แซ่บๆ ยามมื้อเช้าครับ เอ้ย ว่าให้จักโลก ให้พันโลกจ้า ให้พันโลก ลูกอีสานของแท้ กินเป็นเบิดครับ อุตส่าห์บ่เคยกินเลยนี่ แซ่บๆ อีสานเลยนี่ มักกะสาใหญ่ๆ ครับ คนจอย ฉีกให้ นะ ฮากกล้วย ฮากกล้วยใหญ่ๆ ครับ อุ้ย เดี๋ยวสองอันเลย สองอันเลย บ่ลองน้ำนัวเลย ฝีมือพ่อดำบ่ ฮากกล้วย ย้านดีตาแท้เนาะ ก็ย้านคือกันนะจ๊ะ ใส่กับแจ่วขม ถ้ามื้อใดแบบว่าน้องวุ่นบ่เว้าหลาย คือมันแซ่บ ลองน้ำนัวครับ เอาครับ แซ่บๆ บาดนี้ หนึ่งผักแค หวานๆ เลยแหละครับนี่ ข้าว เอาเบิด โอ้ย ไผสิฮู้เมือว่าข้าวไผเบิดเนาะ เอิ้นเอาเลยเว้ย เป็นไดคนผู้จ่อย บ่ปากบ่ติงเลยครับ เอาแซ่บๆ ครับ ดึงเอาครับคนจ่อย นี่ ต้มเปื่อยๆ ครับ จีกเอาเลย แบบเป็นแผ่น กินข้าวแล้วนี่ก็สิเกี่ยวข้าวเด้อวะ ข้าวเหลืองเบิดแหละ เกี่ยวข้าวซอยเพิ่นบ่ เกี่ยวข้าวซอยเพิ่น ไม่ตรงนะ น่าอร่อยจังเลย น่าอร่อยจังเลย จีกให้ก่อน หมากสาใหญ่น้องวุ้นกินเบิดแล้วครับ เหลือแต่ผ้าขี้ริ้ว ผ้าขี้ริ้วนี่จ้ำแจ่วเนาะ เบิ่ง ห่อผักแพว นี่ อุ๊บ คนจ่อยบ่ปากบ่ติงเลยครับ พ้อแนวแซ่บมื้อนี้ บ่อยากเว้าเลยจ้ะ บ่อยากเว้าเลย น้ำต้มกะสีนัวๆ เพิ่นว่า ไปอยู่บ่โรงเรียนมื้อนี้ ไปจ้ะ ไปคือเก่า กินข้าวแล้วนี่ก็ไปส่งโรงเรียนต่อครับ โอ้ย น้องว่าใหญ่บ่ หมากกะสาคือใหญ่แท้ ดึงให้เพิ่นก่อนครับ ย้านเพิ่นดึงบ่ได้ ขอหมากกะสา นี่ ฮากกล้วย คือปลาฮากกล้วยนี่บ่ แม่นอยู่ แม่นจ้ะ เวลายำเน้นเป็นอะไร ก็เคยกินอยู่นะเทื่อหนึ่ง ยำมันก็สิกึดๆ ผักแค่นี้กินนี่สิบ่ค่อยเป็นหวัดเด้เพิ่นว่า ผักแค่หวานๆ คนจ่อย ลองเบิ่ง กินอะไร กินให้เบิ่งก่อน อ๋อ เนี่ย กินได้เบิดเลยเหรอ หวานบ่ ขมจ้ะ ขมลำเลย รับบ่ได้ รับบ่ได้ สดแจ่วกับขมลำคือกัน พ่อดำกี่ตัวเด้อ ตัวหยัง ตัวว่ามันแซ่บนะ ตัวว่ามันหวาน หวานจ่วย ๆ คือว่าหวาน ข้าวเบิดบ่ บ่เป็นหยังจ้ะ เริ่มอิ่มแล้ว ซี้นน้ำนัว พ่อดำลักบ่วง จักลักบ่วงไปแล้วครับ เอาไหมน้องวุ้น แต่ยามใส่ข้าวมันคือหวานน่ะ อันใด อันนี้นะ กินไปแล้วอันนี้ ต่อไปมันก็สิหวาน เออ กินไป อะไรเนี่ย สีกตอนใหญ่แท้ ผ้าขี้ริ้ว ตอนใหญ่ๆ มันยังคัก สีกนุ่มนะ ข้อหน่อยกว่านี้ ยันมันคาคอ ยันคาคอ เอาเสร็จคนละครึ่งครับ คนจ่อยอิ่มแล้วบ่ อิ่มแล้วจ้ะ โยก นี่มันก็เริ่มอิ่มแล้วจ้ะ อ้าว พ่อดำกินเผื่อ นุ่นว่ามื้อนี้พ่อดำลืมผักเลย แม่นบ่ แม่นจ้ะ บ้า กินหลายอยู่ มีแต่น้องวุ่นนะครับบ่กิน แซ่บนะ ผ้าขี้ริ้ว คือเอิ้นว่ามันผ้าขี้ริ้ว ผักแพว แซ่บๆ ตัวหนึ่งมีเทื่อหนึ่งปีหนึ่ง อิ่ม อิ่มแล้ว จ้ะ ฝากพี่น้องเฮากดไลค์กดแชร์ติบัดนี้ ฝากพี่ฝากน้องกดไลค์กดแชร์หรือกดติดตามให้นำแหน่เด้อจ้า อย่าลืมกดซับสไครบ์ให้นำเด้อจ้า ทางใดแน่ครับ ทางเพจเฟซบุ๊ก เพจก็ชื่อว่า เพจฮักนกชาแนล ชาแนล และอีกเพจหนึ่งชื่อว่า ฮักนกชาแนลเพจจริง แล้วก็อย่าลืมไปติดตามยูทูบนำเด้อจ้า ยูทูบก็ชื่อว่าฮักนกชาแนลเด้อจ้า บ่เกรงใจบ้าง อยากกินนำเด้บัดนี้ กินเพื่อพี่น้องเฮานำแหละ ผู้เพิ่นไปทำการทำงานทางไกลเนาะ เพิ่นบ่มีกินคือแถวเฮาเด้ หากินยากครับ บางบ่อนก็บ่อึดคือว่าแหละ ตอนสุดท้ายของน้องมนต์เอง อ๋อ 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 โอ้ย ปันกับคนจ่อย กินเพื่อพี่น้องเนาะจ้า ตอนสุดท้าย แจ่วขมลำ โอ้ย แซ่บครับบาดนี้ เอา ขอบคุณพี่น้อง บ่ว่าสิเข้ามากดไลค์ กดแชร์ กดติดตามเป็นกำลังแรงใจครับ บ่ว่าสิกดคอมเมนต์เนาะ บ่มีแนวคอมเมนต์ก็ส่งสติกเกอร์มาให้น้องวุ่นพอได้ตอบก็ได้ครับ พอได้เป็นกำลังแรงใจครับ เอา มื้อนี้ก็เอาไว้ส่ำนี้แหละครับ สายเพิ่นไปโรงเรียนแล้วครับมื้อนี้ พามาแต่เช้าเลยมื้อนี้ เอาเป็นว่าไผเข้ามากดไลค์ก็ขอให้พี่น้องเฮามีแต่ความสุขความเจริญนะครับเด้อ คิดสิ่งใดให้สมความมุ่งมั่นปรารถนา มีแต่ความสุขความเจริญและ เมือเนาะ เมือจ้ะ สำหรับคลิปนี้ขอขอบคุณครับ